హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విలేజ్ ఫ్యాక్ట్స్. చాలామందికి కాలంతో సంబంధం లేకుండా జలుబు వస్తూ ఉంటుంది. ఈ జలుబు మామూలుగా కాకుండా ముక్కు నుండి నీరులాగా కారిపోతూ విపరీతమైన బాధకు గురిచేస్తుంది. ముక్కు నుండి గాలిని పీల్చుకోలేకుండా చేస్తుంది. జలుబు రాగానే గుప్పెట్ల కొద్ది టాబ్లెట్లు వేసుకోకుండా న్యాచురల్గా ఆ జలుబుని ఏ విధంగా తగ్గించుకోవచ్చో ఇప్పుడు తెలుసుకుందాం. ఒక గ్లాసు నీటిలో 1 స్పూన్ నిమ్మరసం, 1 స్పూన్ తేనె, పావు టీ స్పూన్ దాల్చిన పౌడరు, ఈ మూడింటిని బాగా కలిపి తాగుతున్నట్లయితే జలుబు వెంటనే తగ్గుతుంది. రోజు మీరు తాగే టీలో కొద్దిగా అల్లం చేర్చి తాగుతున్నట్లయితే జలుబు పూర్తిగా తగ్గడమే కాకుండా రోగనిరోధక శక్తి కూడా పెరుగుతుంది. రోజు మీరు తాగే నీటిని కొద్దిగా వేడి చేసుకుని తాగుతున్నట్లయితే గొంతులో ఉండే కఫం పూర్తిగా తగ్గిపోయి జలుబు కూడా పూర్తిగా తగ్గిపోతుంది. దీనివల్ల గొంతు బొంగురు కూడా తగ్గిపోతుంది. పసుపు కలిపిన పాలు మన దేశంలో ప్రాముఖ్యం పొందిన ఔషధంగా పేర్కొనవచ్చు. పసుపు యాంటీ ఆక్సిడెంట్, యాంటీ బ్యాక్టీరియల్, యాంటీ వైరల్, యాంటీ ఫంగల్ మరియు యాంటీ ఇన్ఫ్లమేటరీ గుణాలను విస్తృతంగా కలిగి ఉంది. ఇది దగ్గు, జలుబు నుండి త్వరిత ఉపశమనం పొందుతుంది. పాలు తాగే సమయంలో అందులో చిటికెడు పసుపు వేసి తాగుతున్నట్లయితే జలుబు, దగ్గు తగ్గిపోవడమే కాకుండా మనలో రోగనిరోధక శక్తి కూడా పెరుగుతుంది. చర్మం కూడా కాంతివంతంగా మారుతుంది. ఫ్రెండ్స్, తెలుసుకున్నారు కదా జలుబును, దగ్గును ఏ విధంగా తగ్గించుకోవచ్చో. ఈ వీడియో మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేసి షేర్ చేయండి. మరిన్ని ఇలాంటి వీడియోల కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.